އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިކްރިމާ ބިން އަޙްމަދު އިޤްބާލް، ޔޫކޭޖީ ޑީ. އަޅުގަނޑު މިއަދު ހުށައަޅާދޭން އުޅޭ ރައިވަރުގެ ނަމަކީ ރީތި ސިފަ ލިބުމަކީ. ރީތި ސިފަ ލިބުމަކީ ރީތިކަމެއް ނޫން ޙަޤީޤީ. ރީތި އަޚުލާޤެއް ލިބުމަކީ ރީތިކަން އެއީ ޙަޤީޤީ. ރީތި ނަލަ ސިފަޔަށް ބަލައިގެން ވީނޫން އެ ތިޔާ މޮޅިވެގެން. جزاك الله خير.